A7 న్యూస్ ఆంధ్ర. ఆదివారం కాకాని నగర్ కార్యాలయం నుండి ఒక పర్యటనలో మాట్లాడుతూ వ్యక్తిగత అవసరాల పేరుతో ఇసుక తవ్వకాలు చేపట్టే ప్రాంతాల్లో చట్టాన్ని అమలు చేయాలని, చట్టంపై ప్రజలకు అవగాహన కల్పించాలని అధికారులను ఆదేశించారు. ప్రజలకు తక్కువ ధరకు ఇసుక ఇవ్వాలనే ఉద్దేశంతో ప్రభుత్వం ఇసుకపై సీనరేజ్ జీఎస్టీ రద్దు చేసిందన్నారు. స్థానిక అవసరాలకు ఉచితంగా ఇసుక తీసుకువెళ్లేందుకు ప్రభుత్వం అవకాశం కల్పించిందన్నారు. స్థానిక అవసరాలకు నదుల్లో ఇసుక సేకరించేవారు స్థానిక అధికారులకు సమాచారం అందించాల్సిన తరువాత తవ్వకాలు జరపాల్సి ఉంటుందని సూచించారు. ఇసుక తీసుకువెళ్లే వాహనాలపై ఇసుక పథకం బ్యానర్ ఉండాలన్నారు. బల్క్ బుకింగ్ ద్వారా ఇసుక కావాల్సిన వారు దరఖాస్తు చేసుకుంటే అనుమతులు మంజూరు చేస్తామన్నారు. ఇసుక రవాణా చేస్తే చట్టపరమైన చర్యలు ఉంటాయని తెలిపారు. కేసులు పెట్టడమే కాకుండా పీడీ యాక్ట్‌కు ప్రయోగిస్తామన్నారు. ఇసుక రవాణాకు ఈ ట్రాన్సిట్ ఫారం తప్పనిసరిగా ఉండాలి. ఇసుక రవాణా చేసే ప్రతి వాహనానికి జీపీఎస్ ఉచిత ఇసుక బ్యానర్ ఉండాలన్నారు.